기독교 한국침례회의 교회학교 교육과 문서선교 사역에 앞장서고 있는 교회진흥원 제11대 원장에 김용성 목사가 취임했습니다. 한교총 류영모 대표총회장이 서울시의 고발 건으로 어려움을 겪었던 다일 공동체 최일도 이사장을 찾아 격려와 위로의 메시지를 전했습니다. 국제 오픈도어 선교회가 발표한 2022년 세계 기독교 박해지수가 통계 작성을 시작한 지 30여 년 만에 가장 높은 수준을 기록했습니다. 고신대학교가 제9대 안민총장의 퇴임식을 진행했습니다. 이후 고신대학교 총장은 공석으로 남게 됐습니다. 한국구세군이 새해 첫 사회공헌 활동으로 설명절 나눔 키트를 전국 10,000여 소외가정에 전달했습니다. 여러분 안녕하십니까? 구티비 뉴스입니다. 기독교 한국침례회의 교육과 문서선교 사역을 담당하는 교회진흥원 제11대 원장에 김용성 목사가 취임했습니다. 김 목사는 변화의 시대, 변하지 않는 하나님의 말씀을 전하는 사역에 집중할 것이라며 개교회의 부흥과 성장을 위해 디딤돌 역할을 할 것이란 포부를 밝혔습니다. 하나은 기자의 보도입니다. 기독교 한국침례회 교회진흥원 원장 이취임 감사 예배가 성광침례교회에서 열렸습니다. 교회진흥원은 1954년 당시 부산 침례병원의 간호사 2명이 하나님의 말씀을 문서로 전하기 위해 교회학교 공과를 출판, 보급함으로 시작된 침례교사나 기관입니다. 이날 감사 예배에서는 기독교 한국침례회 고명진 총회장이 한 사람이라는 제목으로 말씀을 전했습니다. 지난 10대의 원장님으로 계셨던 우리 원장님, 또 11대에 새롭게 부임하시는 원장님 한 분 한 분의 역사를 통해서 진흥원이 하나님 앞에 없어서는 아니 되는 꼭 필요한 그런 기관으로 새롭게 세워지고 역사의 거룩한 흔적을 남길 수 있기를 주님의 이름으로 축복합니다. 이어 이 취임식이 진행됐습니다. 제10대 원장으로 헌신했던 이호섭 이임 원장은 코로나까지 겹쳤던 지난 5년간 동고동락하며 애써준 많은 분들에게 감사드린다며 소회를 밝혔습니다. 그리고 저와 함께 굳은 일 마다하지 않고 열과 성으로 뛰어준 우리 교회진흥원의 직원들, 일일이 이름을 부르고 싶었지만 그리고 한 분 한 분에게 무한 감사를 드리며 이날 취임식에는 제11대 교회진흥원장의 취임을 축하하기 위해 총회 진경 총회장과 재단 이사장, 기관협의회장 등 내빈들이 참석했습니다. 이번에 취임한 김용성 신임 원장은 변화가 빠른 시대, 변하지 않는 것에 집중해야 한다며 변하지 않는 하나님 말씀을 전파하는 데 힘쓸 것이라고 밝혔습니다. 변하지 않는 진리의 말씀을 문서를 통해 전하는 데 최선을 다할 것입니다. 우리는 이에 맞는 사역으로 선택과 집중을 할 것입니다. 교회 진흥원의 정체성에 집중하고 존재 이유와 목적으로 우리의 사역을 회복할 것입니다. 김용성 원장의 임기는 오는 2026년 12월 31일까지 5년입니다. 구티비 뉴스 하나은입니다. 한국교회 총연합 류영모 대표회장이 다일 공동체 이사장 최일도 목사를 만나 밥헌 나눔 운동본부 증축과 관련한 서울시의 고발건에 대해 위로와 격려의 메시지를 전달했습니다. 정성광 기자가 보도합니다. 한국교회 총연합 류영모 대표회장이 20일 오전 서울 동대문구 다일 공동체를 방문했습니다. 최근 행정청의 오해로 고발을 당한 다일 공동체를 방문해 최일도 목사를 격려하기 위해서입니다. 최일도 목사는 이번 일을 두고 창립 34년 만에 최대 위기를 맞았다고 소회를 밝힌 바 있습니다. 최 목사는 힘든 일을 이겨내려 10일간의 금식 기도에 들어가기도 했습니다. 그래서 우리 의사 전달을 할 수도 있었으나 그런 방법을 일체 포기하고 아예 생각도 안 하고 저 또 단순한 금식만이 아니라 무관 하나님께만 아뢰고 일체 사람들에게 호소하지 않겠다 하고 열흘간 금식 기도를 했습니다. 자, 눈물이 밥이 됐는데 그 기도를 들으신 하나님께서 너무 귀하게 응답해 주신 것 같습니다. 지난달 서울시는 노숙인을 위한 밥허 사역으로 잘 알려진 다일 공동체를 경찰에 고발했습니다. 다일 공동체가 노후된 시설을 보강하고 사역을 확대하기 위해 기존 건물을 확장하는 증축 공사 과정에서 무단 증축이라는 주장을 제기한 겁니다.
하지만 구TV 취재 결과 이번 고발건은 서울시와 동대문구청의 행정 절차상 오류가 있었던 것으로 확인됐습니다. 류영모 대표회장은 당초 다일 공동체 증축과 관련한 서울시의 고발건에 대해 성명을 발표할 예정이었습니다. 하지만 서울시의 입장이 발표되자 격려 메시지를 전달하는 선으로 조정한 것으로 알려졌습니다. 류 대표회장은 최 목사를 만난 자리에서 바퍼운동은 한국교회가 함께 해야 할 일을 최일도 목사가 혼자 해온 것과 다름없다며 그간의 노고에 감사를 표했습니다. 이 운동은 우리 한국교회가 모두 함께 해야 되는 일을 외롭게 혼자 해온 거예요. 정부를 대신해서, 서울시를 대신해서, 한국교회를 대신해서 우리 제1도가 한다는 걸 우리가 느껴야 되지 않겠습니까? 근데 이것이 조금 이번에 어려운 일이 있었던 것은 오히려 하나님께서 좀 더 우리가 기도하고 관심을 가지라는 하나님의 뜻이 아닌가. 류영모 대표회장은 한교총과 총회에는 목회 서신을 통해 극단적으로 어려움을 겪고 있는 어려운 이웃을 돌보는 일에 모든 교회가 함께 참여하자는 독려의 메시지를 전하겠다고 약속했습니다. 구TV 뉴스 정성광입니다. 전 세계 기독교 인구 7명 가운데 1명은 신앙 때문에 박해를 받는 것으로 최근 조사됐습니다. 이는 국제 오픈도어 선교회가 29년 전 세계 기독교 박해 지수 통계, 즉 월드와치 리스트를 작성한 이래 역대 최고 지수에 해당합니다. 한국 오픈도어 선교회는 기독교인에 대한 박해가 증가하는 추세라며 고난받는 이들에 대한 기도를 요청했습니다. 최근 몇 년간 전 세계적으로 기독교인에 대한 박해는 꾸준히 증가했습니다. 국제 오픈도어 선교회가 19일 발표한 월드와치 리스트는 이를 증명합니다. 박해 기준엔 폭행, 살해 등 물리적인 폭력을 비롯해 개인이나 공동체, 교회 등에 가해지는 비가시적인 압박도 포함됩니다. 박해를 받는 기독교인은 2018년 약 2억 1,400만 명에서 2020년 약 3억 명으로 늘었고 2022년 기준으로는 약 3억 6천만 명에 달합니다. 전 세계에서 박해가 가장 극심한 나라는 아프가니스탄으로 나타났습니다. 지난해 8월 아프간 수도를 장악한 이슬람 무장 조직 탈레반이 종교적 이유로 기독교인 수색에 나서는 등 적대적인 태도를 보이고 있기 때문입니다. 아프간에서 기독교인임이 밝혀질 경우 남성은 사형, 여성은 인신매매나 강제 결혼을 당하는 것으로 알려졌습니다. 20년간 박해 1위국을 유지했던 북한은 2위에 올랐습니다. 순위가 하향됐다고 해서 박해가 감소했던 뜻은 아닙니다. 한국 오픈도어 측은 올해 북한의 박해 지수는 96으로 역대와 비교할 때 사상 최고치를 기록했다며 지난해 3월엔 외국 문화 단속을 골자로 하는 법까지 제정했다고 설명했습니다. 위반 시 최고 사형까지 처해질 수 있는 법입니다. 반동사상 문화 배격법이 제정되면서 그 상황이 점점 악화되고 있습니다. 철저하고 시스템적인 기독교 박해는 세계 어느 지역과도 비교할 수 없는 정도로 참혹한 수준이며 많은 성도들이 지금도 지하에서 고통을 받고 있다는. 코로나19 팬데믹과 세계 정세 변화 속에서 박해가 급증한 나라들도 속출했습니다. 미얀마와 카타르, 인도네시아, 부탄 등이 이에 해당합니다. 이들 국가에선 기독교인 마을이나 교회가 테러 공격을 당하고 여성들은 성폭력에 노출돼 있는 걸로 확인됐습니다. 특히 이슬람 극단주의 조직을 일컫는 지하디스트의 세력 확장은 기독교 박해를 심화하고 난민 발생을 증가시키고 있습니다. 탈레반의 아프간 장악은 다른 지하디스트들이 다시 세력을 집결하는 계기가 됐고 서아프리카와 사하라 남부 지역의 경우 무장단체들의 납치와 살해가 빈번해졌습니다. 특별히 사하라 이남 아프리카 지역의 기독교 인구가 매우 급속도로 감소하고 있습니다. 지난 몇 년간 부르키나파소, 말리, 니제르의 수백 교회 교회들이 문을 닫았습니다. 한편 박해국가 17위에 오른 중국은 국제사회의 비판에도 최근 온라인 선교 활동을 전면 금지하는 등 기독교인과 교회 수를 줄이는 탄압을 자행하고 있습니다. 한국 오픈도어 측은 박해 추세는 여러 이유로 더 악화될 것으로 보인다며 박해받는 이들을 위한 기도가 절실하다고 강조했습니다. 구TV 뉴스 김민주입니다. 고신대학교가 20일 제9대 안민총장의 퇴임식을 열고 그간 안 총장의 사역을 되돌아보는 시간을 가졌습니다. 퇴임식에선 대한예수교 장로회 고신총회 강학근 총회장의 설교와 학교법인 고려학원 이사장 김종철 목사, 김철봉 전 총회장의 격려사가 진행됐습니다. 안민 총장은 이 임사에서
모두가 안 된다고 할 때 믿음으로 다시 나아가면 하나님은 우리를 통해 놀랍고 위대한 기적의 이야기를 써내려 갈 것이라며 고신대 100년이 될 때까지 그 기적의 이야기를 써내려 갈 수 있기를 축복한다고 전했습니다. 한편 예장고신 총회에서 연이어 총장 선출이 부결됨에 따라 고신대학교 총장 직위는 공석으로 남게 됐습니다. 한국구세군이 20일 새해 첫 사회공헌 활동으로 아름다운 설명절 나눔을 진행했습니다. 설명절 나눔은 취약계층 가정이나 사회복지시설에 떡국떡과 과일, 밀키트가 든 나눔 키트를 제공해 명절을 따뜻하게 보낼 수 있도록 돕기 위해 기획됐습니다. 구세군 관계자들은 홍은종합사회복지관과 홍제동 일대 수혜 가정을 직접 방문해 나눔 키트를 전달했습니다. 구세군 김병윤 서기 장관은 추위와 계속되는 코로나로 힘든 이에게 따뜻한 온기로 전해지길 바란다며 이웃들이 희망을 얻어 행복하고 건강한 일상을 회복할 수 있도록 노력하겠다고 말했습니다. 설명절 나눔 키트는 구세군 지방 본영을 통해 전국 각지 10,000여 가정에 전달됩니다. 글로벌 아동권리 전문 NGO 굿네이버스가 방학 중 위기가정 아동 지원을 위한 2022년 겨울 희망나눔 학교를 진행합니다. 이번 희망나눔 학교는 전국 30개 학교와 기관 등 600여 명의 아동을 대상으로 2주간 개최됩니다. 희망나눔 학교는 방학 중 돌봄 공백이 우려되는 아동을 대상으로 건강과 학습, 정서 지원 등 통합적 서비스를 제공하는 굿네이버스의 대표 위기가정 아동 지원 사업입니다. 지난 2002년 시작된 희망나눔 학교는 지난해까지 전국 5천여 개의 초등학교에서 11만 명의 아동이 참여했습니다. 오늘의 이슈 포커스입니다. 정부가 국내 코로나19 일평균 확진자가 7천 명에 도달하면 오미크론 대응 단계로의 방역 체계 전환을 공표하기로 했다고 20일 밝혔습니다. 오미크론 대응 단계에 돌입하면 진료 체계는 동네 병의원 중심으로 바뀌게 됩니다. PCR 검사도 유증상자, 고령자, 밀접 접촉자와 같이 대상 범위를 좁혀서 시행하고 재택치료 자가격리 기간은 10일에서 7일로 축소됩니다. 정부는 21일 오미크론 관련 의료체계 대응 계획을 따로 발표할 예정입니다. HDC 현대산업개발이 광주 화정 아이파크 붕괴 사고 현장의 공법을 사전 승인 없이 자체 변경해 공사를 진행한 것으로 드러났습니다. 20일 광주 지자체에 따르면 현사는 당초 붕괴한 39층의 바닥면을 재래식 거푸집으로 만들기로 승인을 받았지만 실제로는 데크플레이트 무지보 공법을 사용했습니다. 문제는 안전관리 계획상 변경사항이 생기면 안전사고 예방을 위해 따로 당국의 승인을 받아야 하지만 이를 거치지 않았다는 겁니다. 이번 일은 원청의 과실을 입증하는 중요한 정황이 될 것으로 보입니다. 70년 역사를 자랑하는 자율방범대가 법적 근거를 갖춘 조직이 될 것으로 전망됩니다. 국회 행정안전위원회는 지난 17일 자율방범대 설치 및 운영에 관한 법률안을 통과시켰습니다. 자율방범대는 주민들이 관할 지구대나 파출소와 협력관계를 갖고 활동하는 자원봉사조직으로 전국에 4,225개 총 10만여 명이 활동하고 있습니다. 국회와 경찰 등은 자율방범대 관련 법률이 법제사법위원회를 무사히 통과할 것으로 예상하고 있습니다. 2020년 취업자 10명 중 1명은 정부, 공기업 등 공공부문에서 일자리를 얻은 것으로 집계됐습니다. 20일 통계청에 따르면 2020년 공공부문 일자리는 276만 6천 개로 전년보다 16만 4천 개 증가했습니다. 특히 5, 60대 이상 장노년층에서 공공일자리 증가세가 두드러졌습니다. 공무원 일자리 역시 최근 지속해서 증가하는 추세인데 정부기관 일자리 213만여 개 중 139만여 개에 달했습니다. 공무원 일자리는 전년 대비 3만 5천 개 늘면서 역대 최대치를 기록했습니다. 이슈 포커스였습니다. 구티비 월드와이드입니다. 일본 정부가 일제강점기 조선인 강제노역 현장인 사도광산을 유네스코 세계문화유산으로 추천하는 구상을 보류하는 방향으로 조율 중이라고 현지 언론이 보도했습니다. 유네스코는 세계기록유산 등재 때 반대 국가가 있으면 심사를 중단하고 대화를 하도록 지난해 제도를 개편했습니다. 이는 중일 전쟁 중 일본군이 벌인 난징 대학살 관련 자료를 유산에 등재하는 것을 막기 위해 일본 정부가 앞서 심사 제도 변경을 주도했는데 사도광산 등재에는 한국이 반발하고 있어 사실상 등재가 어렵게 됐기 때문입니다. 일제강제 동원 피해자 지원재단 자료에 따르면 사도광산에는 1,200명에서 2,000명 정도의 조선인이 강제 동원된 것으로 추정됩니다.
코로나19를 막을 가장 안전한 수단은 백신 접종이라는 점이 미국의 대규모 사례 조사에서 재확인됐습니다. 19일 현지 언론에 따르면 미국 질병통제예방센터 CDC는 지난해 5월부터 11월까지 캘리포니아주와 뉴욕주에서 110만여 명을 조사해 이런 결론을 내렸습니다. 전체적으로 감염 전력이 없는 백신 미접종자 집단에서 감염률과 입원율이 가장 높은 것으로 나타났습니다. 엘리 로젠버그 뉴욕주 과학부국장은 첫 감염이 상당히 위험하기 때문에 백신을 접종하고 부스터샷으로 면역력을 때에 맞게 유지하는 방안이 감염과 위중증을 예방할 가장 안전한 선택지라고 결론을 내렸습니다. 영국이 다시 마스크를 벗고 백신 패스를 없애는 등 오미크론 변이 등장 이전으로 방역정책 방향을 수정했습니다. 보리스 존슨 영국 총리는 19일 실내 마스크 착용과 재택근무 권고, 대형 행사장 백신 패스 사용 등을 담은 플랜 B를 다음 주에 종료한다고 발표했습니다. 중학교 교실의 마스크 착용은 즉시 없앤다고도 덧붙였습니다. 존슨 총리는 확진자 자가격리는 남아있지만 사라질 때가 곧 올 것이라고 말했습니다. 영국은 오미크론 변이 유행 정점이 지난 것으로 보고 있습니다. 오는 11월 21일 개막하는 국제축구연맹 2022 카타르 월드컵 관람권의 판매가 시작됐습니다. 결승전에서 가장 좋은 좌석의 가격은 1,607달러, 약 191만 원으로 책정됐습니다. 이는 4년 전 러시아 대회보다 약 46% 오른 가격입니다. 반대로 일반 경기의 티켓 가격은 69달러, 약 8만 2천 원부터 시작해 러시아 대회 때보다 33%가량 가격이 낮아졌습니다. 카타르 당국은 월드컵 기간 120만 명 이상이 자국을 찾을 것으로 예상했습니다. 구티비 뉴스 오현근입니다. 내일은 대체로 맑은 가운데 한파 추위는 계속되겠습니다. 중부 내륙과 전북 동부, 경북 내륙에는 바람이 강하게 불어 체감 온도는 낮겠습니다. 광주와 전남, 경남 지역 등은 밤부터 구름이 많아지겠습니다. 이번 주말 동안엔 예년 기온을 회복하며 추위가 누그러지겠습니다. 이어서 전국 날씨입니다. 내일 한낮 최고 기온은 서울 4도, 강릉 6도, 대전 7도가 예상됩니다. 남부지방은 부산 9도, 제주는 10도를 보이겠습니다. 전 세계 기독교 인구는 약 25억 명입니다. 이 가운데 지난해 3억 6천만 명이 신앙을 이유로 박해받는 걸로 조사됐습니다. 이 중엔 때론 순교를 각오하고 신앙을 지키는 기독교인도 많습니다. 이들을 위한 우리의 기도가 모아질 때 큰 힘이 될 거라 믿습니다. 이상으로 뉴스를 마칩니다. 함께해 주신 여러분 고맙습니다.